ᱫᱤᱞᱞᱤ ᱨᱮ ᱤᱱᱴᱟᱨᱱᱮᱥᱱᱟᱞ ᱵᱚᱰᱤ ᱵᱤᱞᱰᱤᱝ ᱠᱚᱢᱯᱤᱴᱤᱥᱚᱱ ᱨᱮ ᱥᱳᱱᱟ ᱡᱤᱛᱠᱟᱹᱨ ᱮᱱᱟᱭ ᱯᱩᱨᱟᱛᱚᱱ ᱢᱟᱞᱫᱟ ᱨᱮᱱ ᱥᱚᱱᱫᱤᱯ ᱨᱟᱡᱽᱵᱚᱝᱥᱤ᱾ ᱯᱚᱞᱚᱢᱮᱱ 17 ᱠᱷᱚᱱ 19 ᱡᱩᱱ ᱫᱤᱞᱞᱤ ᱨᱮ ᱥᱮᱨᱩ ᱠᱞᱟᱥᱤᱠ ᱤᱱᱴᱟᱨᱱᱮᱥᱱᱟᱞ ᱵᱚᱰᱤ ᱵᱤᱞᱰᱤᱝ ᱠᱷᱮᱞᱳᱰ ᱦᱮᱯᱨᱟᱣ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ᱾ ᱚᱸᱰᱮ 80 ᱠᱮᱡᱤ ᱵᱤᱵᱷᱟᱜᱽ ᱨᱮ ᱥᱳᱱᱟ ᱡᱤᱛᱠᱟᱹᱨ ᱟᱠᱟᱱᱟᱭ ᱥᱚᱱᱫᱤᱯ ᱨᱟᱡᱽᱵᱚᱝᱥᱤ ᱫᱚ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱮᱞᱳᱰ ᱦᱮᱯᱨᱟᱣ ᱨᱮ ᱯᱨᱟᱭ 500 ᱜᱚᱴᱟᱝ ᱠᱷᱮᱞᱳᱰᱤᱭᱟᱹ ᱫᱟᱣ ᱠᱚ ᱦᱟᱛᱟᱣ ᱞᱮᱫᱟ᱾ ᱥᱚᱱᱫᱤᱯᱟᱜ ᱱᱚᱣᱟ ᱡᱤᱛᱠᱟᱹᱨ ᱨᱮ ᱢᱟᱞᱫᱟ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱜᱚᱨᱚᱵ ᱟᱨ ᱨᱟᱹᱥᱠᱟᱹ ᱠᱚ ᱟᱴᱠᱟᱨ ᱟᱠᱟᱫᱟ᱾ ᱯᱚᱞᱚᱢᱮᱱ 17 ᱠᱷᱚᱱ 19 ᱡᱩᱱ ᱦᱤᱞᱚᱜ ᱫᱤᱞᱞᱤ ᱨᱮ ᱥᱮᱨᱩ ᱠᱞᱟᱥᱤᱠ ᱤᱱᱴᱟᱨᱱᱮᱥᱱᱟᱞ ᱵᱚᱰᱤ ᱵᱤᱞᱰᱤᱝ ᱠᱷᱮᱞᱳᱰ ᱦᱮᱯᱨᱟᱣ ᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱞᱮᱫᱟ, ᱡᱟᱦᱟᱸ ᱨᱮᱫᱚ 80 ᱠᱮᱡᱤ ᱵᱤᱵᱷᱟᱜᱽ ᱨᱮ ᱥᱳᱱᱟᱭ ᱡᱤᱛᱠᱟᱹᱨ ᱟᱠᱟᱱᱟ ᱥᱚᱱᱫᱤᱯ ᱨᱟᱡᱽᱵᱚᱝᱥᱤ᱾ ᱥᱚᱱᱫᱤᱯ ᱨᱟᱡᱽᱵᱚᱝᱥᱤᱭᱟᱜ ᱚᱲᱟᱜ ᱫᱚ ᱯᱩᱨᱟᱛᱚᱱ ᱢᱟᱞᱫᱟ ᱨᱮ᱾ ᱯᱚᱞᱚᱢᱮᱱ ᱚᱛᱮ ᱢᱟᱦᱟ ᱦᱤᱞᱚᱜ ᱫᱤᱞᱞᱤ ᱠᱷᱚᱱ ᱢᱟᱞᱫᱟᱭ ᱨᱩᱣᱟᱹᱲ ᱟᱠᱟᱱᱟ ᱥᱚᱱᱫᱤᱯ ᱨᱟᱡᱽᱵᱚᱝᱥᱤ᱾ ᱩᱱᱤ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟᱭ, ᱤᱱᱴᱟᱨᱱᱮᱥᱱᱟᱞ ᱥᱮᱨᱩ ᱠᱞᱟᱥᱤᱠ ᱵᱚᱰᱤ ᱵᱤᱞᱰᱤᱝ ᱠᱷᱮᱞᱳᱰ ᱦᱮᱯᱨᱟᱣ ᱨᱮ ᱟᱡ ᱥᱳᱱᱟᱭ ᱡᱤᱛᱠᱟᱹᱨ ᱟᱠᱟᱱᱟ᱾ ᱱᱚᱣᱟ ᱠᱷᱮᱞᱳᱰ ᱦᱮᱯᱨᱟᱣ ᱨᱮ ᱠᱳᱨᱤᱭᱟ, ᱤᱨᱟᱱ, ᱛᱷᱟᱭᱞᱮᱱᱰ ᱥᱟᱶᱛᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱫᱤᱥᱚᱢ ᱠᱷᱚᱱ ᱜᱮ ᱠᱷᱮᱞᱳᱰᱤᱭᱟᱹ ᱠᱚᱠᱚ ᱦᱮᱡ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱥᱚᱱᱫᱤᱯᱟᱜ ᱢᱮᱱ, ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱫᱤᱱ ᱠᱷᱚᱱ ᱜᱮ ᱩᱱᱤᱭᱟᱜ ᱞᱚᱠᱠᱷᱚ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱚᱞᱤᱢᱯᱤᱠ ᱯᱨᱚᱛᱤᱡᱳᱜᱤᱛᱟ ᱨᱮ ᱫᱟᱣ ᱦᱟᱛᱟᱣ ᱨᱮᱱᱟᱜ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱠᱷᱮᱞ ᱨᱮ ᱡᱤᱛᱠᱟᱹᱨ ᱛᱟᱭᱚᱢ ᱚᱞᱤᱢᱯᱤᱠ ᱦᱮᱯᱨᱟᱣ ᱨᱮᱦᱚᱸ ᱠᱷᱮᱞᱳᱰ ᱨᱮᱱᱟᱜ ᱫᱟᱣ ᱮ ᱧᱟᱢ ᱠᱮᱫᱟ᱾ ᱵᱟᱲᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ, ᱯᱩᱨᱟᱛᱚᱱ ᱢᱟᱞᱫᱟ ᱵᱞᱚᱠ ᱨᱮᱱᱟᱜ ᱢᱚᱦᱤᱥ ᱵᱟᱛᱷᱟᱱᱤ ᱜᱨᱟᱢ ᱯᱚᱧᱪᱟᱭᱮᱛ ᱨᱮᱱᱟᱜ ᱟᱫᱤᱱᱟ ᱥᱴᱮᱥᱚᱱ ᱥᱩᱨ ᱨᱮ ᱚᱲᱟᱜ ᱛᱟᱭ ᱥᱚᱱᱫᱤᱯ ᱨᱟᱡᱽᱵᱚᱝᱥᱤᱭᱟᱜ᱾ খুব ভালো, আর আমি খুব ভালো লাগছে, নিজেকে নিজে প্রাউড ফিল করছি। আর আমার যে পরিশ্রমের যে হার্ডওয়ার্কটা করেছি এতদিন ধরে, সেটার ফলটা আমি পেয়েছি, এটাই মনে করি আমি। এই যে বডি বিল্ডিং নেশা তো একদম ছোট থেকে আমার, একদম ফার্স্ট, একদম ছোট থেকে। আচ্ছা। প্রায় 15-16 বছর থেকে আমার স্বপ্ন যে আমি একজন বডি বিল্ডার হব। প্রথম ধাপ বলতে গেলে পাড়াতে যারা প্র্যাকটিস করতো তাদেরকে দেখে অনুপ্রেরণা। আচ্ছা। যে প্র্যাকটিস করতে হবে আমাকে। মামা টামারা, মামাদের ব্যায়াম ট্যায়াম করতো ছোটবেলা, দেখতাম। হ্যাঁ, তাদেরকে দেখে অনুপ্রেরণা, আমাকেও ব্যায়ামবীর হতে হবে। এই মামাদের ফিজিক ভালো ছিল। জিমে কবে থেকে যাওয়া হলো? তারপরে জিমে আমি যখন ক্লাস 9-এ পড়ি, তখন থেকে আমি স্টার্ট যে আমি জিমে যাবো। নেপথ্যে কার ভূমিকা রয়েছে? দেখো, বডি বিল্ডিংটা সম্পূর্ণ পার্সোনাল স্পোর্ট। নিজের মনের জোর না থাকলে আপনাকে কেউ এগিয়ে নিয়ে যাবে না। উৎসাহ কে জায়গা? হ্যাঁ, উৎসাহ অবভিয়াসলি বাবা মা সাপোর্ট পিছনে যদি না থাকতো তাহলে তো হতো না। হ্যাঁ, সবাই ছিল। আমার জিমের টিচার, আমার স্যার, আমার জয়দা, হ্যাঁ, আমার ফ্যামিলি। এই যে এই মেডেলটা প্রাপ্ত হয়েছে? এটা সেরু ক্লাসিক, যেটা আমি রিসেন্টলি মানে উইন করলাম, সেরু ক্লাসিক দিল্লিতে। কোথায় শো হয়েছে? দিল্লিতে প্রগতি ময়দান। আচ্ছা। 17 জুন। কতজন কম্পিটিটর ছিল? আমার ক্যাটাগরিতে 30 জন মতো ক্যাটাগরি ছিল, আর টোটাল বডি বিল্ডার মিনিমাম 500 অ্যাবভ। কত কেজি দিয়েছিল ওটা? আমার ক্যাটাগরিতে 80 কিলো ক্যাটাগরিতে আমি গোল্ড এটা পেয়েছি প্রথমে, সেরু ক্লাসিক্স। দেন আবার ওভারঅলে আমি প্রো কার্ড পেয়েছি, চ্যাম্পিয়ন অফ চ্যাম্পিয়ন হয়েছি। আচ্ছা, কি রুটিন ছিল জীবনে? গেমের দিন নর্মালি যেমন আমি এখন প্রফেশনালি যে এটার জন্য যখন আমি প্রিপারেশন নিই, আমি যেহেতু প্রফেশনালি ট্রেনিং করাই, তো ঘুম থেকে আমাকে 5টার সময় উঠতে হয়। দেন খাবার বানিয়ে আবার আমি খাবার রেডি করে জিমে যাই, খাবারটা একবার খেয়ে তারপরে প্র্যাকটিস করি, সবাইকে ট্রেনিং করিয়ে আবার খেয়ে আবার প্র্যাকটিস করে আমি আবার আসি। আবার বাড়িতে এসে আবার আমাকে রান্না করতে হয় আমার খাবার। কোথায় ট্রেনিং? আমি 1 নম্বর কলোনিতে কিপ ফিট জিম, ওখানে ট্রেনিং করাই। ট্রেনার? পার্সোনাল ট্রেনার আমি। আচ্ছা। ᱠᱚᱞᱮᱡᱽ ᱨᱮᱱᱟᱜ ᱯᱟᱲᱦᱟᱣ ᱢᱩᱪᱟᱹᱫ ᱠᱟᱛᱮ ᱩᱱᱤ ᱫᱚ ᱠᱷᱟᱹᱞᱤ ᱯᱷᱤᱡᱤᱠᱟᱞ ᱮᱠᱥᱟᱨᱥᱟᱭᱤᱡᱽ ᱮ ᱠᱚᱨᱟᱣᱮᱫ ᱛᱟᱦᱮᱱᱟ ᱚᱲᱟᱜ ᱨᱮ᱾ ᱟᱨ ᱱᱤᱭᱟᱹ ᱵᱮᱜᱚᱨ ᱦᱚᱸ ᱥᱚᱱᱫᱤᱯ ᱫᱚ ᱠᱩᱲᱤ ᱜᱤᱫᱽᱨᱟᱹ ᱟᱨ ᱠᱚᱲᱟ ᱜᱤᱫᱽᱨᱟᱹ ᱠᱚ ᱯᱷᱤᱡᱤᱠᱟᱞ ᱮᱠᱥᱟᱨᱥᱟᱭᱤᱡᱽ ᱨᱮᱱᱟᱜ ᱴᱨᱮᱱᱤᱝ ᱦᱚᱸᱭ ᱮᱢᱟ ᱠᱚ ᱜᱮᱭᱟ᱾ ᱥᱚᱱᱫᱤᱯ ᱮ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ, ᱦᱚᱲᱢᱚ ᱱᱟᱯᱟᱭ ᱫᱚᱦᱚ ᱞᱟᱹᱜᱤᱫ ᱫᱤᱱ ᱨᱮ 1 ᱠᱮᱡᱤ ᱥᱤᱢ ᱡᱤᱞ, 20 ᱯᱤᱥ ᱵᱤᱞᱤ, 1 ᱞᱤᱴᱟᱨ ᱛᱚᱣᱟ ᱥᱟᱶᱛᱮ 500 ᱜᱨᱟᱢ ᱦᱟᱹᱠᱩᱭ ᱡᱚᱢ ᱜᱮᱭᱟ ᱫᱤᱱ᱾ ᱱᱚᱣᱟ ᱛᱮᱫᱚ ᱯᱨᱳᱴᱤᱱ, ᱠᱟᱨᱵᱳᱦᱟᱭᱰᱨᱮᱴ, ᱵᱷᱤᱴᱟᱢᱤᱱ, ᱢᱤᱱᱟᱨᱮᱞ ᱨᱮᱱᱟᱜ ᱥᱚᱝᱢᱤᱥᱨᱚᱱ ᱢᱮᱱᱟᱜᱼᱟ᱾ ᱱᱤᱛᱚᱜ ᱥᱚᱱᱫᱤᱯᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱜᱮ ᱴᱟᱨᱜᱮᱴ, ᱚᱞᱤᱢᱯᱤᱠ ᱯᱨᱚᱛᱤᱡᱳᱜᱤᱛᱟ ᱨᱮ ᱫᱟᱣ ᱦᱟᱛᱟᱣ ᱨᱮᱱᱟᱜ, ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱱᱤᱛᱚᱜ ᱥᱤᱧ ᱧᱤᱫᱟᱹ ᱢᱤᱫ ᱠᱟᱛᱮ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮ ᱢᱮᱱᱟᱭᱟ ᱥᱚᱱᱫᱤᱯ ᱨᱟᱡᱽᱵᱚᱝᱥᱤ᱾ Bureau report, tribe.